อยู่พุ้น นอนติ สบายเถอะเฮ้ย นอนนำติ เก็บเครื่องออกมาไว้ เพราะเพิ่นนั่นแหละ เนาะ อีจ้อย ไปแล้วเนาะ เมื่อเราไปเลย อยากไปแล้ว ไปอยากไปแล้ว อยากไป เอาหนึ่งดิ มาอยู่ มาเฮ้ย ลองมึงดู อัดเลย อึ๊บ อึ๊บ เรียบร้อย แน่นอน ลงมาลูก ใช้ทางนอกบ่มีบ่ อะไร อันหลอกข้างนอก นี่แล้วมันใช่เห็นชื่อเดียวเดียว เป็นช่างให้เป็นช่างบุญทวี เฮ้ย ไฟฟ้าดีกว่า ให้เป็นอย่างเดียวนะ ให้มันเป็นหรอก นี่ซื่อๆ โอเค ไปแล้ว โอ้ย มาถึงแล้ว แล้ว ทางในก็ถือว่าสำเร็จพี่น้องเนาะ เออ โอเค โอเค เจ้าคักแบบบาดนี้เนาะ โอเค สวยงามพี่น้องเนาะ คักแล้วบาดนี้เนาะ เดี๋ยว เดี๋ยว ใส่พันธุ์สีแดงเลยเนาะ คือว่าคัก คือว่างาม งามขึ้นอีก ตามลำดับพี่น้อง บัดนี้ก็ โธ่ เรียบร้อยเนาะ ประตูปองเยี่ยมเนาะ อ๋อ เออ กำลังเข้าบานใหญ่บัดนี้พี่น้องเนาะ เพิ่นเข้าบานก่อนเลยพี่น้อง เพราะว่า ว่าสิเทพื้นก่อน พดบ่มีแห่เนาะ ขาดแร่ ขาดแห่พี่น้องเอ้ย พอดีว่าทางเขาไอ้ยาวเพิ่นก็ไปอันนั้นพี่น้องเนาะ ไป อย่าง ไปสร้างเฮ็ดงานต่ำเด้ โดย ไปเลย คือว่าเพิ่นไปส่งไผเนาะ ส่งพี่น้องเขาไปตุ๊กอีสังหานะ เออ น้องเตสังหานะ โอ้ เพิ่นแล่นทางนั้นก่อน เอา ผู้ที่ว่าขาหักหั่นแหละ ผู้เจ็บผู้เด้อยู่โรงหมอได้สะออกแล้ว ยังก็ยังหั่นแหละ ยังอยู่หั่นแหละ ก็ไปส่งญาติพี่น้องเพิ่นบอกคือในรายนี้แหละ ตามที่อ้ายเพิ่นส่งมาบอก เพิ่นว่าย่านมื้อนี้ก็จักสิได้ขึ้นมาหรือบ่ หาน้องสายฟ้าก็ฟังเบิ่งเพิ่นว่า เออ คันขึ้นก็ค่ำมืดบ่จักเนาะ เออ เพราะว่าน้องประไซส่งหาเพิ่นวางช่วง 3-4 โมงนี่แหละพี่น้องเนาะ เออ อ่ะ เดี๋ยวว่าทางพ่อช่างก็เข้าบ้านท่าพี่น้องเอ้ยมื้อนี้เนาะ แล้วว่าพ่อช่างเก่าอ่ะ เออ วันนั้นแหละ แล้วตัวนี้แล้วก็ คนนั้นแล้วก็ไปแล้ว แล้วมื้อนี้ เพราะว่ามันก็บ่ได้พาหยังเด้ เฮาพวกเขา เดี๋ยวไม่ยัง เออ แล้วเนาะ เข้าบ้านมื้อแล้วก็จังเทเนาะ คันว่าเพิ่นเอาแห่เอาทรายมา แล้วก็ถ้าฟังเบิ่งพี่น้องเอ้ย เรื่องเฮือนเรื่องซานก็ถ้าทางไอ้ลี่เพิ่นมาลมกับพ่อช่างพู้นแหละว่า งบยังเหลือเท่าใด เพิ่นสิเฮ็ดแนวใดต่อเนาะ เออ เพราะว่ามื้ออื่นนี่ก็คือสิแล้วเทพื้นนี่เนาะพ่อช่างเนาะ เออ คันว่าบ่มีหยังผิดพลาดพี่น้องเอ้ย แล้วเทพื้นแล้วก็ถือว่าจบเฮือนน้องสายฟ้า เข้าบ้านไว้ก่อนก็ดีอย่างหนึ่งพี่น้องเอ้ย หมาแมวไก่มันจะเข้าบ่ได้เนาะ ซั่นแหละเทพื้นแล้วมีแต่ฮอยมันได้เบิ่งเนาะ คันบ่มีคนเฝ้านี่ อันนี้เฮาติดบานเบิดแล้ว แล้วก็เทพื้นแล้ว แล้วก็อัดไว้ แค่รอพอลง แต่ว่าส่วนหลายนี่เพิ่นสิเทพื้นก่อนแล้วบ่ เอาบล็อกเทพื้นก่อน เออ หมากับไก่นี่มักแท้ๆ ได้ นั่นแหละ สิมีแต่ฮอยเพิ่นนั่นแหละเนาะ ย่องตาแท้เลยได้ ให้เราพอสั่งเราก็เผื่อไว้แล้วพี่น้องเอ้ยเนาะ บ่ต้องเป็นห่วง โอ้ บ่ต้องสอดอก มันเฮาไล่เองเฮา โดย ย่านจอย FC เพิ่นสิว่า คือบ่อันเทพื้นก่อนนั่นนี่ เพิ่นไล่ไว้แล้วพี่น้องเนาะ เป็นซอง แล้วของนอนนี่สิเป็นจังได๋ เออ แต่แนวนี้เราอะบุญทวีซอยบ่ต่างเพิ่น ฮะ แล้วนี่หาสู้ไว้ เออ หาสู้ไว้เนาะ ต่างเลย ติ้งเลย มัดติดกันเลยบ่ ติดกันเลย ไป เออ ค่อยเลย ติดกับเมียพร้อม เออ สามคนเลย เออ สามคน ขี่ทั้งสายผ้า พอแห้งเนาะ โอ้ จะใช่แล้วมันยากวันนี้ โดย บ่ได้เมียก็นึ่งข้าว เพิ่นก็จับกอกแกกซอยนี่แหละ แม่นแหละ แม่นว่าความฮักแพงกันนี่แหละ คันว่าเพิ่นมักด้านนี้เอาไปนำ โดย และงานก่อสร้างนี่มีเงินได้ บ่ได้ ถึงสิบ่มีหน้ามีตาแต่มีเงินใช้ แม่นๆ บ่ขาดมือดอกพี่น้องเอ้ย พอได้กินนำอยู่เนาะ ว่าซั่นซะ ต้องสบายใจ คันจะเป็นโดยง่ายก็จ้อยหมู่หาไปหาที่นั่นที่นี่ก็พอได้เงิน เห็นแล้วเฮือนก่อสร้าง บ่มีเวลาเฮ็ดเฮือนตัวเอง มีแต่เฮ็ดเฮือนให้หมู่นะ เพิ่นมานำนั่นนี่ไปแล้วบาด โดย ว่าเก็บ เอ้ย นั่นเลยแกะเลย เดี๋ยวก็ต้องมี เอ้า เป็นเงินเราได้ผูก เข้าห้องบุญทวีแล้ว แล้วก็ต่อห้องสายผ้า เออ ใช้หรอก เบิ่งแล้วบ่แล้ว โดย ยังเด้หมอนี่เอิ้นนี่ ฮะ ยัง นอน นอนก็เอิ้นกัน โอ้ย สบายแท้เด้น้องชายคนนี้เนาะ แล้วทาง ฮะ มันแดด จะมือดูคน นอนติ สบายเถอะ นอนนำติ เก็บเครื่องออกมาไว้ เพราะเพิ่นนั่นแหละ พี่น้องในห้องเนาะ มื้อแลงเก็บเข้าไปนอนอีกติ สบายดีป้าลุงแล้ว สบายดีนะแม่ สวัสดีป้าลุง เลย ไปไส ฮะ สุดเนาะ เออ งาม งาม มาเบิ่งทางหมอสร้างมาเฮ็ดเวียกอยู่ครับ เออ จะออกบ่ ถืกดีดหน้าผากตัวเองได้ยิงเอง โอ้ ไปถึงตาเดียวเฮ็ดคักแล้ว ใส่แว่น โอ้ คักเลย เป็นจอที่เมืองนั่นแหละ เป็นไร เป็นหัวข้อของเรา พอลุงเพิ่นมาเลี้ยงงัวพี่น้องเนาะ เนาะ ไปเองก็ได้เนาะ เอาแป้งบ่เป็นเอา ทำใช่ไหม เออ เอาไปเอง อยากใส่เนี่ยได้ใส่ด้วย โอ้ย แข็งหมดเนาะ โอ้โห มันเฮามาเนี่ยครับ รอบเล็กยิงเขาเลยวะ มา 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 มาเดียว แล้ว ใช่ ใช่ สุด แดง ใส่แก้ไว้แล้วก่อน เรียบร้อยแล้ว นอนบ่หนาวแล้วมื้อแลงบัดนี้เนาะ มีประตางประตูข้างใน นี่หนาวแล้ว ตอนเดียว นอนบ่หนาวแล้วมื้อแลงนี่ เมื่อรับเด้อ เมื่อรับเด้อ เด้อ จะปิดตัวนะเด้อ มา เดี๋ยวมาเลย นี่ว่ะ เอิบ ไอ้นั่น เฮ้ย มันจริง เดี๋ยว เตรียมสวรรค์มาพุ่น ห้องเต็ม เดี๋ยวก่อนเด้อ นี่ ห้องตัวนี้ ห้องตัวนี้ก่อน บ่ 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 เอาไปซ้อนกัน เอา บ่ ห้อง เออ เอาไป เดี๋ยว เสียงลงเลย เสียง บ่ดีนะ เคาะนี่ลง นี่คนตีน เคาะนี่ลง เอาละ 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 อ๋อ ได้ละ น้ำสวรรค์ สวรรค์ สวรรค์ วางไว้ เดี๋ยวจะไม่ แล้วมาเอาไว้เนาะ อ๋อ ตัดเถิง เถิง เถิง เนี่ย คุณเบียง เอา คุณ มา มา คุณ เอ้ย เอ้ย นี่ เฮียนไปก็ค่อยเป็นเทื่อเล็กเทื่อน้อย แม่น ดีกว่านอนอยู่เล่นเกมละ ยามเล่นก็เล่นเกม ก็บ่ให้เล่นดอกเนาะ เออ เออ คุณ ให้เป็นช่างคอยนะ ชมเชยคันแบบนี้ ให้ได้แบบนี้ทุกมื้อเด้อ แม่นมื้อนี้เฮ็ดเวียกอยู่ มื้ออื่นผมไปอีกแหละ พอแฮง มัดเนาะ ใช่ จับมะ คันไปอีกบัดนี้แหละ ข้อยสิซื้อโซ่มาให้พ่อช่าง คือเว้าอีกแล้วบัดนี้ เริ่มใช่ ใส่โซ่มัดไว้อยู่เฮือนล่ามไว้แล้วบัดนี้ บ่อยากใส่สบายปลดเนาะ ยามกินข้าวกันจังปลดให้เนาะ เฮ็ดเวียกกันจังปลด กินผู้เดียวเลย มักผู้เดียว แพงไหนจังเว้า ถ้าบ่แพงบ่เว้าเด้ข่อย แม่น และเฮาก็บอกก็เตือนด้วยความหวังดี ย้อนว่าจะให้น้องนุ่งใจดีหั้นแหละเนาะ ได้ก็ไผได้ คันบ่แม่นชุเจ้าได้เนาะ โอ้ เฮ็ดเรื่องผู้อยู่ไผเสียช่างผู้อยู่ คือสมัยก็บ่ได้ได้ไปสั่ง เราเตือนกันเนาะ เนี่ย อีจอย ไปแล้วเนาะ เมื่อเราไปเลย อยากไปแล้ว ไปอยากไปแล้ว อยากไป เอาหนึ่งดิ มาอยู่ มาเฮ้ย ลองมึงดู อัดเลย อึ๊บ อึ๊บ เรียบร้อย แน่นอน ลงมาลูก ใช่ ทางนอกบ่มีบ่ อะไร มันล็อกข้างนอก นี่แล้วมันใช่ เห็นมันชื่อผู้เดียว ผู้เดียว เออ รู้ไหม ทางนอกผมมีจับเนาะ แล้วสิใส่เบิดในหม้อละให้งัก เออ เบิดชื่อไม่ใช่เบิดไหม อ๋อ เอาบ่เป็นหยัง เออ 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 เพิ่นชื่อกัน เพิ่นบ่ได้ชื่ออันนะ สองคู่ก็ชื่อคู่หนึ่ง อันนี้มันนี่ เจ้าพ่อช่างบอกเพิ่นผิดปะจัก บ่ได้ ตัวนี้เพิ่นคัดเองไง อ๋อ ขอโทษครับ มันซื้อมาให้เองเลย แม่นซื้อเองนะ อันนั้นก็ปกติแล้วส่วน ปกติมันต้องมีทางนอกทางในเนาะ เออ เขามีนอกมีในหมดแล้ว แค่นั้นว่าบ่มีตัวนี้ก็ต้องลูกบิดเนาะ คือเฮือนเฮาก็ลูกบิดบ่ได้ใส่อันนี้ เดี๋ยวผมกับตัวนี้ครับ โอ้ย หาลูกชายเจ้าเฮ็ด เบิ่งเด้อ วางถือหัวเพิ่นเด้อ เจ้าถอยมานี่แหละ ตังค์เจ้า เอาหรือเปล่า ก็นั่นแหละ เฮียเองแหละ เก็บเอา ถอยมา เออ ถอยมาใกล้ๆ เออ ต้นเก็บของมันแล้ว แล้วบ่จับก็ได้บาด แบบ มีแต่สิย้าย เอาย้ายไปพุ่น ตอนนี้ละ ว่าซ่ากะยา อย่างแอบน้องๆ อยู่นำนั่นแหละ เพิ่นอยู่นำ เพราะว่า แม่น มีตัวช่วย เออ นะ มึงกำจับ จับกะโลด เปลี่ยนเฮ็ดมันเป็นวิธีใช้แหละ มันเถื่อบาดมันเพมันหัก พอได้เช็ดเองเนาะ โอ้ แนวมาเลยเว้ย เราก็ได้ซ่อมแซมนำมาเลย เป็นช่างให้เป็นช่างบุญทวี เฮ้ย ไฟฟ้าดีกว่า ให้เพิ่นเฮ็ดคนเดียวนะ ให้เพิ่นเป็นหรอก นี่ซื่อๆ โอเค ไปเลย โอ้ย ขันมาแต่เฮิงก็แล้วแล้วป่าน เริ่มเก่งแล้วเด้ฮะ ใส่สว่านก็เป็นแล้ว อ้ายยังบ่เป็นเด้เนี่ย เอาออกโลดไม้นี่ น้องทวี เอาออกก่อน สุกไป แล้วก็บ่ได้บ่ผ่าน ทางเทิงเด้ ทางเทิง บ่ เจ้าถอยออกอีกทาง ถอยทางออกมาแล้ว แรงเจาะมันอะไรก็ เอาดู บอลลี่จะไปเบิ่งมาจ้ะ เด้ เด้ เอา อันสุดท้าย เรียบร้อย ชมเชยแบบนี้ เก่ง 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 ให้ข่าวด้วยแบบนี้ ใช่ ดึงเข่าอีก เข่าอยู่แค่ไหน เข่าซ้ำบ่ โอ้ ยังทางกลาง เตยทางกลาง ขุดมาอีก เออ นั่นเนี่ย นี่ขุดมาอีกแบบนี้ เออ เอาเลย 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 แถวทางกลางกลางอะไร เออ นี่แหละ อัดเข้ามาครับ ได้หนึ่ง ปล่อยมา ปึ๊บ เรียบร้อย โอเค ดีแล้ว เดี๋ยวจังไงมันห่างไหมลูก ขับรถ จังไงมันหยุดเอง อัดเข้าดูอ่ะบัดนี้ อัดเข้าครับ เออ เรียบร้อยเนาะ ฮะ ดีแล้ว เผื่อมันอันนั้น เผื่อเจ้าลักออก มันจะได้ยินเสียง เฮ็ดหม้อหลายมันสิบ่ได้ยินเสียงเจ้าไป เว้าแล้ว เว้าดีแล้ว ว่าทวี ใช้ผ้าเลยใครยก แงบแล้ว ประตูเพิ่นยังบ่ทันแล้ว เพื่อนเขามาเขา ตัวใครขึ้นใครไปเขามาพี่ พี่ นะ เรียบร้อยเนาะ นี่พี่น้องเอ้ย พอแล้ว ข้างในก็ถือว่าสำเร็จพี่น้องเนาะ เออ โอเค โอเค โจ้ คักแบบว่านี้เนาะ โอเค สวยงามพี่น้องเนาะ คักแล้วบาดนี้เนาะ มันจะเทพื้นบาดนี้ เทพื้นแล้วก็ถือว่าสำเร็จเสร็จสิ้น มาห้องสายฟ้าบาดนี้พี่น้องเนาะ ลง ลง ห้องสายฟ้านี่สิซ่าหน่อยนึงเนาะ เพราะว่าเพิ่นหลายบานตัวนี้ คนสำคัญต้องเฮ็ดให้ซ่าเลย นั่นบ่ แม่น เฮ็ดให้ซ่าแล้วเฮ็ดพิเศษพร้อมบ่ แม่นแล้ว คันว่าโรตีก็ใส่ไข่บ่ เออ โทษโพแท้นี่ เออ ลายสิ กดดีๆ จะมันช็อต ดูทำอะไร ว่าพระอยู่พุ้นแล้ว มันยังบ่ได้ ไปพุ้น ว่าเอากบ มันกบเขาบ่ นี่ก่อน ไว้บ้าน บ้านนึงอีก เนาะ ฮะ อ๋อ สีสแลกมา สีสแลกบ่ สีสแลกตัวสีไม่ดูหะเนาะ เออ นี่แหละ มีบ่ ของเจ้าฮะ เบิดแล้ว เออ ตัวทาแล้วฮะ เออ เบิดแล้ว ยังนกหน่อยหนึ่ง เออ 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 บ่นั่นดอก คันว่าเพิ่นมีงบกะจั่งซื้อมาใหม่ คันว่าเพิ่นมีงบทาพี่น้องเนาะ คันว่าทากะ กะงามแม่นความพ่อเพิ่นเว้าหั่นแหละพี่น้องเอ้ย คันได้ว่าเฮาทาสีมันก็สิงามขึ้นอีกพี่น้องเนาะ แล้วก็เฮ็ดตามงบหั่นแหละ ได้ส่ำนี้ก็ดีแล้วพี่น้องเอ้ย คันได้ว่ามีงบเข้ามาอีก ทาสีทาหยังสาบก็ดีพี่น้องเนาะ ทาสีบานประตูนี่นะ เอา เดี๋ยว เดี๋ยว ใส่พันเสียงเลยเนาะ คือว่าคัก คือว่างาม งามขึ้นอีก ตามลำดับพี่น้อง มาเบิ่งอีกตอนแลงๆ พี่น้องเนาะ เออ เข้าบ้านกันอย่างเรียบร้อย เฮ้ย ให้น้องเบิ่งข้างหน้า ค่ำแล้วพี่น้องเนาะ มื้อนี้ยังบ่เห็นมีไผมา มืดบ่จักเนาะ ทีมงานก็ได้ แต่ว่าน้องพัดไซก็สิได้ออกเมือก่อนแหละพี่น้องเนาะ เพราะว่าทางบ่าวนิวก็จักเพิ่นสิได้มาหรือบ่พี่น้องเนาะ แยกว่าเพิ่นว่าเพิ่นมาก็สิเอารถจักรขึ้นหลังรถใหญ่เพิ่นพี่น้อง ก็ 50 50 ในย่านเพิ่นบ่มาหั่นนะเนาะ น้องพัดไซก็สิได้ออกก่อนแหละพี่น้องเอ้ย ความค่ำ คันค่ำหลายมืดหลายก็มันสิหนาวพี่น้องเนาะ หนาวแล้วก็ขับรถยากพี่น้องเอ้ย บวกลมอีก เสี่ยงอันตรายพี่น้องเนาะ แม่น้องพัดไซก็มาแต่เช้าก็สิ เอ้า ไม้ตกวะ โอ้ย ตกใจคือว่าไม้ตก ไซก็มาแต่เช้าก็ และพี่น้องเนาะ อัปเดตพี่น้องเบิ่ง มีแต่ว่าคลิปนี้ก็อัปเดตล่าสุดเนาะพี่น้องเนาะ สำหรับเฮือนน้องสายฟ้าเนาะ ก็ถือว่าสำเร็จไปแล้วห้องหนึ่งพี่น้องเนาะ เข้าบ้านก็ได้ เอาไปห้องหนึ่งแล้วพี่น้องเนาะ เอา มีแต่ว่าถ้าติดตามเบิ่งชมกันต่อไป โดยอยู่ดีมีแฮงเบิดสุผู้สุคนเด้อพี่น้องเด้อ ผิดพลาดประการใดก็ขอโทษขออภัยนำหลายๆ ขอบบุญขอบพ่อแม่แม่ FC ทุกคนที่มาเป็นกำลังใจให้น้องพัดไซเนาะ สำหรับคลิปนี้เซขอลาไปก่อนแล้ว ขอกล่าวคำว่าสบายดี สบายดี